พี่น้อง ให้ข้อยถามแหน่ คนสักลายมีลายเต็มแขนจั่งซี้พี่น้องเอ๋ย สามารถเป็นศิลปินได้บ่ เป็นหมอลำได้บ่ มันมีข่าวประเด็นดราม่า คำถามดราม่า ดำ รัศกรแหม ดำ รัศกร ลาวเคยดังในรายการ ไปรายการไมค์ทองคำซีซั่น 6 แล้วก็ไปรายการเพชรตัดเพชรศึกวันดวลเพลง ออกทางช่องวันช่อง 31 พวกพี่น้องเอ๋ย ดังพอสมควรเด้ บัดนี้ลาวมาซ้อมลำฟ้อนใส่กันกับมายุรี ดาวกระจาย มายุรี ดาวกระจายนี่เป็นหมอลำซิ่งประยุกต์ หมอลำกลอนประยุกต์ โด่งดังพอสมควร เขาเจ้าก็ฟ้อน ซ้อมฟ้อนใส่กันเนาะ อยู่บ้านพักเขาเจ้าก็ฟ้อนใส่กันจั่งซี้ล่ะ บัดแต่วาดแขนฟ้อนนี่ แขนดำ รัศกรก็สิเห็นลายสักลายเต็มแขนสองข้าง ก็เลยมีคนมาเม้นถาม ฟ้อนนั่นฟ้อนงามๆ เด้ บัดมีคนมาเม้นถามว่าจั่งซี้ล่ะ ขออนุญาตถามครับ หมอลำฝ่ายชายเพิ่งออกจากคุกมาเหรอครับ เห็นลายเต็มแขนเต็มตัวเลย ว่าซั่นว่านั่นน่ะ ก็ซ่างไปถามเขาเนาะ ออกจากคุกมาติ ลายคือเต็มแขนเต็มโตมาคักแท้ มาหลายคักแท้ มีแต่คนไปถล่มลาว เจ้าออกจากคุกมาติ เจ้าคือฮู้ว่าเขาอยู่ในคุกเขาเจ้าสัก การสักนี่มันบ่ได้เป็นสิ่งที่น่าเกลียด มันอยู่ที่การแสดงอะไร ทำไมคนก็เม้นตอบไป เป็นหยังคือถามจั่งซี้ เป็นหยังเจ้าคือมาบูลลี่จั่งซี้ เจ้าบ่ฮู้จักเพิ่นติ เขาเจ้าเป็นฮอดศิลปินดังพุ้นตั๊ว ออกรายการไมค์ทองคำ ออกรายการอันศึกวันดวลเพลงเพชรตัดเพชรพุ้นตั๊ว เป็นคำถามที่สำหรับคนที่ไม่มีการศึกษา โอ้ย คนด่าลาวไปตะพึดตะพือ ตั้งแต่นักฟุตบอลโลกเขาเจ้าก็สัก พะนะว่าน่ะ แรงจริง ว่าซั่นว่า มีคนว่าพี่น้องเอ๋ย ใช่ค่ะ เป็นคำถามที่บ่มีมารยาท ว่าซั่นว่านั่นน่ะ บางคนเขาก็สักเพื่อศิลปะสวยงาม บางคนเขาก็สักเพราะเขามีครูมีบา มีของรักษา ปู่ย่าตาบาย ครูบาอาจารย์ให้สัก บ่จำเป็นต้องออกจากคุกถึงจะมีรอยสัก คนถามเคยเข้าคุกเหรอคะ ถึงรู้ว่าออกจากคุกต้องมีรอยสัก ว่าซั่นว่านั่น ว้าย คนด่ามากันเต็มพี่น้องเอ๋ย เป็นหยังจั่งไปหาว่าคนสักลายนี่เป็นขี้คุกขี้ยาไปจั่งซั่นหึ เอ๊ะ ก็บ่ฮู้เนาะ คือความคิดคนมันเปลี่ยนไปตามยุคตามสมัย ตามโบราณอีหลี สมัยรุ่นปู่ย่าตายายน่ะ ผู้ชายต้องสักยันต์นะ ต้องสักลาย ลายอยู่ขานี่ ลายอยู่ขานี่ โดยเฉพาะอยู่ขาโตนี่เนาะ คนอีสานบ้านเฮานี่ เอิ้นตั้งแต่กี้ เอิ้นว่ามณฑลลาวพุงขาว ทางอีสานนี่เป็นลาวพุงขาว เพราะว่าสักยันต์นี่ สักผู้ชายสักขาโตมาถึงหัวเข่า แต่ทางภาคเหนือเรียกว่าลาวพุงดำ เพราะว่าสักลายเนี่ยตั้งแต่หัวเข่ามาฮอดท้อง สักฮอดขี้โพนำ ทางภาคเหนือน่ะ ก็เลยเอิ้นว่าลาวพุงดำ ทางอีสานนี่บ่สักท้อง เอิ้นว่าลาวพุงขาว พี่น้องเอ๋ย มันเป็นความเชื่อทางโบราณอยู่แล้ว คนอีสานบ้านเราผู้เฒ่าผู้แก่ฮอดจนถึงรุ่นพ่อนี่จะพากันสักยันต์ ถ้าเป็นผู้ชายนั่นน่ะ ทั้งผู้สาวนี่คันเห็นผู้ชายนี่ มีลาย มีนี่ มีอันขาลายๆ นี่ มักจังเด้ ผู้สาวเขาเจ้าก็สิจ่ายผญาว่าอันทั้งขาลายแล้ว บักแอวต้องบั้นบองบองเบิดตั๊ว คันแม่นอาบน้ำก็ไปลงอาบท่าน้ำเนาะ คันผู้บ่าวลงอาบน้ำเห็นขาลาย ผู้สาวมักเป็นตาหน่าย ขาขาวๆ เหม็นคาวบ่อยากเข้าหม้อ เห็นขาลายๆ อ้ายหอมปานเห็นอมก็บ่ปานตั๊ว เพิ่นว่านั่นน่ะ พี่น้องเอ๋ย พอแต่ยุคต่อมาปุ๊บ การสักยันต์สักลายนี่ก็เริ่มลดความนิยมลง ผู้ใดไปเป็นข้าราชการบางตำแหน่งนี่ห้ามสักลาย ห้ามสักยันต์ ความนิยมการสักลายก็เลยลดลง บัดนี้การผู้ใดไปสักลาย ลายหลายๆ ซุมขี้คุก ขี้ยา ขี้หิน ขี้ซ่า ขี้ฮี ก็ว่าไปตามยุคตามสมัย บัดสมัยปัจจุบันนี่ เขาสักเพื่อความสวยงามหลายเด้พี่น้อง เพ้นท์เปลี่ยนสีก็มี สีนั่นสีนี่ก็มี ลายเต็มตัวก็มี มันตามยุคตามสมัย ปัจจุบันนี่คนสักลาย อย่าไปหาว่าเขาเจ้าเป็นขี้คุกขี้ยาเถาะ เขาเจ้าสักเพื่อศิลปะก็มี สักเพื่อความเชื่อก็มี สักเพื่อรักษาวัฒนธรรมประเพณีก็มี พี่น้องเอ๋ย ฉะนั้นอย่าไปด่ามาเขาว่า อันออกจากคุกมาติมาลายคักแท้ อย่าไปหาว่าเด้อ ดำ รัศกรบ่แม่นคนธรรมดาเด้อ เสียงดีคือหยังนี่ตั๊ว มาดแมนแฮนซัม พี่น้องเอ๋ย นั่นละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ